なぜ自分は自分でしかなく、僕は我ではなく他人を思ってみた。そうしたら僕は他人になっていた。だがもって5秒。 그리고 그동안 자신의 몸이 무방비해져 아무 데서나 쓰는 것도 힘들었죠. 視界にいる人間にしか乗り移れないから、せいぜいムカついたやつに乗り移ってんな腹いせぐらいにしか使えなかった。 하지만 그는 시험에서 이 능력을 최대한 활용해 답안지를 외우고 돌아오는 것을 반복했고, 그렇게 성적 1위를 항상 유지했죠. 하지만 입시 시험에선 누가 똑똑한지 알 수 없기에 입시 학원에 숨어들어 정보를 모으는 그. そうして僕と同じ志望校を目指す頭のいい受験生を次々と見つけて。音坂優くんお願いします。あいつが成績トップってことかよ。しかもイケメンとか。おっと、ねえねえ、あの人かっこよくない？ありがとうございました。 그리고 최근 고백받는 일이 늘어났고 성적을 유지하려면 연애는 힘들다며 거절하지만 もちろん嘘800だ。ごめんなさいでした。学年トップの優秀さに加えルックスだってイケてる方だ。お前たちみたいな普通の女子を僕が選ぶわけないだろ。 너무나도 나르시스트인 주인공에 대본을 쓰면서도 별로라고 생각하는데 白柳由美落とす。 입학식 때 잠깐 나왔던 그녀가 목표였죠. 그렇게 미친 생각을 하는 유우. 일단 그녀의 친구에 빙의해 거리를 벌리고 大丈夫そうだ。よかった。 조금만 잘못됐으면 살인범이 될 뻔한 그였지만 태연한 척 그녀를 챙겨주는 유우. じゃあ僕は帰るよ。待ってください。パンケーキを食べに行くところだったんですが、一緒にどうでしょうか。おっと、着信誰からだ？ 눈치 하나는 초능력급인 그녀가 자리를 비켜주고 あからさまの茶番劇だがナイスアシストだミッチョン。 그렇게 팬케이크를 같이 먹게 된 두 사람. 重ねてカットして食べてみてください。ここまで美味しくなるなんて知らなかったよ。お食事したりしてもらえませんか？いいよ。よかった。 그렇게 모든 게 너무 잘 풀리는 유우인데 音坂優くん、至急生徒会室まで来てください。何の用でしょう。これはこの前の実力テストでのあなたの答案用紙のコピー。もう一度満点を取ってみてください。 유우에게 컨닝 의혹이 생겼다면서 지금 여기서 90점 이상을 받으라고 하는 회장. 今逃げれば退学処分となるそうです。始めてください。乗り移ってそれを知るしかない。バカにしやがって。釣れた。生徒会長のトモリです。別の学校のですが。 그녀는 방금 유우가 순간적으로 기절한 것과 그가 능력을 사용하는 장면이 담긴 영상을 차례차례 보여주죠. 僕は唐突に眠気が襲ってきてそれに逆らえないんだ。あなたの健康診断書のコピー、そんな病気なし。そんな茶番に付き合えるか。こういう展開になるまで読んでいた。ここからは私の役目。 유우는 능력이 들켰을까 싶어 도망치는데 억지로 유미를 데리고 도망치려다 넘어지게 되는데 그걸 또 놔두고 도망치는 시대의 쓰레기. 一体何が起こってるんだ。 의문의 폭발을 피해 계속해서 도망치던 유우는 자신을 쫓아오는 사람을 목격하게 되고 대체 무슨 짓을 한 거냐고 물어보자 순간이동의 능력이지만 도중에 멈출 수가 없다고 하죠. なんて不完全な能力だ。 이제 자신을 어떡할 거냐고 묻는데 我々の学校に転入してもらいます。 그의 능력은 사춘기 아이들에게 나타나는 병이라며 그의 능력은 사춘기 아이들에게 나타나는 병이라며 ランニングしまくって秀才まで演じる必要があったのでしょうか。貴様。それは彼女の能力です。一人の対象者から視認されない。また不完全な能力だ。 그리고 그의 능력은 쓸 데가 많기 때문에 협력까지 요구받게 되죠. ただいま。 おかえりなさいませ、ユウお兄ちゃん。 집에 돌아오자 그녀의 여동생이 그를 반겨주고 자신들이 전학 가게 되었다는 걸 들었다고 하죠. 友達と別れるけどいいのか。そこまで寂しくないのでござる。ユウお兄ちゃんの大好きなオムライスです。それは子供の頃の話だと何度も言ってるのに。あんま。どう？美味しい？まあ美味しいよ。本当？
오랜만에 엄마의 오므라이스가 먹고 싶다는 아유미. 하지만 이혼하고 자신들을 떠나간 엄마는 없다며 가족은 우리 둘뿐이라 하죠. もう一人家族がいたような気がするのです。夢にでも出てくるのか。本当でもあるような不思議な気分なのです。明日は引っ越しで早いんだぞ。そろそろ寝ろよ。 다음날 기숙사에 들어가게 된 두 사람. 생각보다 너무 좋은 집이어서 놀라게 되죠. 私めにもお手伝いを。仕事を奪ってあげるな。発想はあゆにはありませんでした。 그리고 그 일 이후 유미와 다시 이야기하는 이후 대부분의 일은 비밀이기에 말하지 못하고 전학을 간 이후 자신을 만나러 와줄 수 있냐고 묻는데 せめて週に1回代わり番号でとか。僕からはここに来れない。他言無用を強いられている。あなたとはまだ交際していません。もちろんそれは悪いと思ってる。これからはそれぞれの道を進んでいきましょう。え？助けてもらいありがとうございます。どうかお元気で。この僕が 아직 충격이 가시지도 않은 유우에게 일전에 두 사람이 찾아왔죠. お手伝いに来ました。私は高城、こちらはともりさん。手伝わせてもらえますか？もちろん助かる。はい。 그렇게 다 같이 집의 정리를 하는데 마술을 보여준다며 능력을 남용하는 토모리. テレビに出ている人よりすごいのです。能力を遊びに使うな。遊ぶんだったら帰らせるぞ。お兄さんは怖いね。手伝ってもらってるのにね。 그렇게 집의 정리를 마무리하였고 저녁을 먹은 다음 잠에 드는 두 사람인데 その晩夢を見た。突拍子もない発言のせいだろう。あの人は誰だったんだろう。 나르시스트답게 새로운 교복으로 폼 잡아주고 ないように脅す。なぜそんなことを僕が。食費も満足にないからあゆみちゃんが頑張って毎日自炊しているのではないですか。 그렇게 반해서는 미남 미소를 내비치며 매점은 학생들로 붐비고 있었기에 빵을 구매하는 것도 힘들어 보였는데 今日は素晴らしい収穫です。カツサンドです。今のは成功なのか。特に深い傷はありませんが。頭から血が出てるじゃないか。 익숙하다는 듯 한숨을 쉬는 점원이 불쌍하지만 일단은 반으로 돌아와 밥을 먹는데 女友達だこいつは。能力は念写。その能力を教えてくれる協力者です。相対していくぞ。何しね。 그런 건 경찰에 맡기면 안 되냐고 하자 この学校の女性との写真。女性の下着姿か。 사진의 출처를 물어보지만 쉽게 말하지 않았고 사진 속 아이에게 이걸 보여준다며 협박하자 うど2年 E 組。犯人が弓道部の部長だなんて。 그는 무슨 소리냐고 하며 발뺌하지만 이미 사물함을 뒤져 증거를 찾았다고 하는 토모리 金になるからさ。お前の下に 순간이동으로 다행히 화살을 잡은 탁하죠. 토모리는 그를 경찰에 넘기려는 것이 아니라며 능력은 사춘기가 지나면 사라질 테니 그만하라고 하죠. 守備よく片付きましたね。いつもこんなことをやってるのか。 토리는 숨길 것도 아니니 같이 가보자고 하죠. 高くなる牛タン弁当。すっごくないですか？いや知ってるし。まさか休校とは。完全なマナー違反だろ。 생각보다 먼 곳으로 가야 했지만 여행가는 기분의 그녀를 보고 큰일은 아니라 생각하는데 과거의 이야기를 시작하는 토모리. 前に貸した CD 聞いたか？あんまりロックとか興味ないんだけどな。リエンドはロックじゃない、ポストロック。でも私は入学できなかった。え？全寮制の学校に入学してもらうことにしたの。 토모리의 오빠는 곧 곡을 내기로 했기에 이쪽이 더 집안 사정에 도움이 될 거라 했지만 둘이 학교에 가는 것이 더 도움이 된다던 어머니. 私たちは母親の土下座を見た。そこは見かけは学校で健康診断のようなものを受けさせられた。私が兄を探そうとすると決まって友達がそれを止めた。 그 무렵 이미 능력을 발현했던 오빠는 이미 능력의 실험 대상이 되었었죠. 私が兄と会えたのは約1年後。妹と判別することもできなくなっていた。 남매라면 능력의 각성 가능성이 있었기에 둘이서 입학하게 되었던 것이고 지금은 도망쳐 나왔고 믿을 만한 사람을 만나 보호되었다고 하죠. 12号室です。どうぞ。ありがとうございます。一体何をしてるんだ。作曲です。は？ああ、また布団がダメになった。すごいっしょ。やっぱり興味を示さない。 그를 위한 약이 나올 수도 있지 않냐고 물어보는데 능력자는 새로 구하면 되기 때문에 능력자를 위한 약 따위 아무도 만들지 않는다 하죠. では戻りましょう。大変な思いしてたんだな。やめてくださいよ。
カンニング魔のくせに。僕らしくもない。 그렇게 집에 돌아가자 아유미가 삐져 있었고 학생회에 일이 바빴다고 둘러대자 ゆうお兄ちゃん生徒会に入ってるの。疲れを癒してくださもし僕 혜성을 보다 또 늦잠을 자버린 아유미. 그래서 간단하게 오므라이스로 준비했다고 하고 教室でメッセージ付きのオムライスなんて食えるわけないだろ。 그렇게 점심시간이 찾아왔고 오늘도 타카조가 능력으로 메뉴를 주문해주겠다 하죠. とりあえずお前は病院に行った方がいい気がするんだが。ほとばしるスパイス、これぞカレー。中辛ですが、このぐらいの辛さがお好みでしたか？また協力者が現れます。なぜあいつはいつもずぶ濡れなんだ。能力が使えないからです。なんて面倒な能力なんだ。能力は口寄せ、もう一つ発火。 두 개의 능력을 가졌다는 특수한 상황. 바로 잡으러 가고 싶지만 찍힌 위치가 그냥 길 한가운데였고 え、ここなのか。なんだ。い。この面だけホコリがついていない。つまりは追われていた。新しい足跡が2つ。完全に女の子が大人に追われてる。 그렇게 골목에 있던 사람에게 본 것을 물어보는데 쫓기던 아이가 아이돌이었다며 촬영 아니냐고 하죠. 西森ゆさちゃん。やっぱりあゆみが好きなアイドルだ。お前そんなアイドルオタクだったのか。引くな。その子が特殊能力で何か問題を起こし追われる身になった。違うか。そんなこと言われなくても分かってますよ。 그때 수상한 사람을 발견한 토모리. 乙坂さん頼みます。 급해서 일단은 능력을 썼지만 실제로 아픈 것은 자신이기에 되도록 자제하자고 하죠. ビデオカメラ壊れたらどうすんだよ。そっちかよ。 귀여운 토모리를 때린 미친놈에게 어째서 밟아주는 포상을 주는지는 모르겠지만 西森ゆさを探してるんだよ。誰に頼まれて。そこまでは知らない。本当だ。 그때 나타난 또 다른 남자. 무얼 하냐고 묻기에 유사를 찾고 있다고 하자 ユサの知り合いか。どうやってあの男を倒した？西森さんが持っているものに似た。私たちであればその子を助けられるかと。なら証明してくれ。はい。消えた。信じていただけましたか。 곧장 따라오라고 하는 남자. 그런데 유사를 보고 놀라지 말라고 당부하죠. テレビで見た女だ。特別な力を持った連中だ。本名はユサではなくミサなんですか。こいつらを信用して。おいおい怖いな。 그렇게 토모리가 유사에게 질문을 하는데 黒羽ユサです。 유사가 자신이 아닐 때가 있는 것을 아냐고 묻자 아까의 남자가 그녀는 모른다고 하면서 토모리는 그것을 어떻게 알았냐고 하죠. てめえに聞いてねえよ。起きると違う場所にいたりするということがありまして。そうですか。死人を自分に降霊させる能力があるのです。お知り合いですか。ユサの一つ上の姉。見ず知らずの相手にあれこれ教えてるんじゃねえよ。なんて変わりようだ。 좁은 곳에서 여기저기 불을 지르는 미사. 모두 태워주길 거냐고 하자 こいつはセンスがないな。ミサさんの方に主導権があるんすね。またどこか不完全な能力だ。そしてそのユサさんに憑依するミサさんが発火能力を持つ。 그리고 어째서 그녀가 쫓기는지는 아냐고 묻자 실수로 PD의 폰을 가져왔는데 뇌물 관련 메일을 그녀가 봐버렸다고 하죠. 今更スマホを返したところで無事では済まないし。ならテレビ局ごと燃やしてやる。バカだ。てめえ何様だ。そう少年院送りにしたいのか。俺はセンスがないな。なら協力し合って逆に相手を脅しにかかりましょう。信じてください。切符がいいな。 그렇게 그들을 겁주기 위한 계획을 세우기로 하고 私はユサリンと今後と接すれば。怖いやつだな。私だ。ようやくお出ましか。 일단 유사의 상태로 그들 앞에 나타나 돌려주고 끝나는 건 안 되냐고 묻지만 お前にこの業界での未来はない。それはてめえの方だろうが。私があんたらを追い込んでいるってことに気づいてないなんて。本当に西森優さんなのか。そいつらのように誰でも殺す。やっぱいていけるか。待ってくれ。 그렇게 능력을 사용하여 그에게 제대로 겁을 주고 휴대폰은 돌려줄 테니 유사에게 간섭하지 말라 하죠.
ご協力ありがとうございます。もうあのプロデューサーはユサには逆らえないだろう。まだそうと決まったわけではありません。今後行動を共にしてください。なんでだよ。我々の学校と併設するマンションは黒羽さんにとってこの日本で一番安全な場所な 능력자를 노리는 과학자 이야기와 능력은 곧 사라지게 된다는 이야기를 해주고 ユサの力がなくなったらもう二度とミサには会えないってことか。そもそも個人ですよ。でもショー、こいつの言う通りだ。じゃあ最後に思いの丈を伝えさせてくれ。 능력은 곧 사라지게 된다는 이야기를 해주고 ショウ、お前私に気があったのか？恥ずかしい話だけど恋してたんだ。原付の二血で事故。俺だけは怪我で済んで。そっか、そっか。でもそういうスリルを求めたのはこの私だ。私のことは忘れて明日からはお前の人生を歩め。たっく困ったやつだな。 쇼는 미사가 없는 세상을 살아가겠다 다짐하고 미사도 그들에게 행복한 인생을 살라 말해주죠. 最高に楽しかったぜ。なんだかとても長い一日だったな。こんなに遅くなるなら電話してほしかったのです。今日も生徒会の活動で忙しかったんだよ。でその今晩の手料理はなのでござる。 식사 후 아유미는 TV에 나오는 유사를 보는데 직접 본 유사와 TV 속 모습이 너무 차이가 나 놀랍다고 하죠. 教えてもいいのか。編入してくる。いいからまず鼻血吹け。興奮しすぎだよ。 그렇게 또 다음 날이 찾아왔고 すでに砂糖が入ってる上にピザソースのサラダの甘み。あのピザソースどうやって封印しよう。 학교에 도착하자 유사가 전학 온다는 소식이 이미 학생들 사이에서 퍼져 있었죠. 本人が来たらと。何をするんでしょうか。ここで安心してください、仲間です。念動力。特殊能力を持っている奴がそこにいるってことと、お前もこうしてあの男に見つけられた。それはすごい。口寄せに発火能力。お前の方がすごいぞ。 그때 점지된 장소를 유심히 보더니 짐작 가는 것이 있다고 하는 토모리. 再セット。ストライク。メジャーリーグ選手並みですね。見てください。変じゃないですか。全球そうなんです。ストレートの握りでは回転がかかり、決してさっきのように揺れたりはしません。 그렇게 염동력으로 공을 움직인 것 같다 하며 야구 경기가 시작되기 전에 막아야 한다 하죠. 星の海学園の生徒会のものです。あなたは念動力を使ってナックルボールを投げていますよね。そんなの持ってるわけないでしょ。その能力は思春期のみに生じる病気のようなものです。それどころか誰かがあなたの能力に気づけば二度と野球ができない体にされます。そんな馬鹿げたことを信じろと。我々が勝ったら言う通りにしてください。僕たちが勝てば二度と関わらないでください。はーい。 하지만 프로에 가면 능력이 사라진다고 하는데 그렇게까지 하는 이유를 모르겠다고 하자 이번 시합까지만 나가고 싶은 거라는 그. お前のボールを打てるわけない。これからのためにだよ、タカト。 그렇게 야구 시합이 빠르게 이루어지는데 プレイボール。よし。相手バッターはひでえな。そうなのか。てめえ試合放棄するぞ。それは困ります。黒羽さん。 점을 이루는 경기. 유우도 운동신경이 있었기에 선방에 나가고 있었죠. 그리고 대망의 마지막 회차. 最大のピンチだ。相手バッターにあなたが乗り移るんです。ワイルドピッチだけ気をつけてください。プレイ。 손님범의 생각이 정상적이 되어갔고 大丈夫か。万全だ。タカトホームスチールか。 그렇게 점수를 내주게 되어 어떻게든 번트로 출루를 노려보는 타카토. よし。ほらほら、セーフしよう。セーフしよう。よくやった。犠牲は無駄にはしません。私がセンスで打つ。よっしゃ 토모리는 자신이 번트로 출루시킬 테니 마지막을 잘 부탁한다고 하죠. 俺のの。ランニングマの音坂優君。すげえってユサリ。勝ったのか。勝ったのか。どうしてこんなことで喜んでんだ。 약속을 체크하러 가자 자신의 친구 타카토는 진또배기 포수라며 그를 위해 대회까지만 가고 싶었다고 하죠. あいつをプロからも注目される大舞台に。友情のために能力を使っていたんすね。ちゃんと見てくれる人はいます。ズルなんかしなくて、あなたは彼の親友としてずっと見守っていけばいいと思います。ああ。 당황하며 무언가 알아냈냐고 물어보는데 아직은 모르고 천천히 지켜봐야 한다고 하죠. 그렇게 하루를 마무리하고 집에 도착하자 이번에도 피자 소스 요리가 있었죠.
그의 능력의 비밀은 무엇이며 앞으로 유오는 사건을 잘 해결해 나갈 수 있을까요?